여러분, 추운 겨울이 지나가고 꽃내음이 물씬 풍기는 봄이 찾아왔습니다. 제가 봄이 오자마자 이곳 대전으로 찾아온 이유가 있는데요. 바로 이곳 대전 예술의 전당에서만 즐길 수 있는 특별한 봄맞이가 있다고 합니다. 그 특별한 현장 속으로 지금부터 저와 함께 떠나보시죠. 네, 차장님 안녕하세요. 네, 제가 이 대전 예술의 전당에 와보니까요, 이 거대한 지붕의 유연한 추녀 곡선부터요, 이 외관부터 아주 멋이 있는데요. 저희 대전 예술의 전당에 대해서 소개 한 말씀 부탁드릴게요. 네, 중부권 최고의 극장입니다. 전국 5대 극장 중에 하나로 꼽히고 있고요. 서울에서 200km 정도 떨어져 있는 우리나라 중심 대전에 위치해 있습니다. 2003년 10월에 개관을 했고요. 그러니까 작년에 개관 5주년이 됐네요. 그리고 보시다시피 넓은 대지 위에 자리 잡고 있어서 뉴욕필의 유명한 지휘자죠. 로린 마젤 같은 경우에 우리 대전 찾아왔을 때 이렇게 아름답고 넓은 대지에 이렇게 훌륭한 공연장이 있다는 거 참 놀랍다고 그렇게 평을 해주기도 했었습니다. 매년 약 한 200에서 300개의 기획 공연들이 올라가고 있고요. 그리고 서울에서 가깝기 때문에 수도권 지역에 있는 분들도 KTX를 통해서 많이 찾아주고 있는 그런 훌륭한 공연장입니다. 네, 말 그대로 스프링 페스티벌, 봄에 열리는 페스티벌입니다. 날도 풀리고 따뜻해진 봄에 가족들과 연인들과 함께 즐기실 수 있는 그런 공연들입니다. 무용작품 4개와 연극작품 4개, 총 8개 작품이 무대에 오르게 됩니다. 국립발레단, 그리고 서울발레시어터, 그리고 연극 같은 경우에는 각종 상을 휩쓸었던 청춘예찬, 그렇게 좋은 작품들이 무대에 오르게 됩니다. 여러분 어떠셨나요? 이 보는 즐거움과 오감으로 느끼는 행복까지 대전 예술의 전당에서는 사계절 내내 느끼실 수가 있습니다. 저도 이번 주말에는요, 소중한 사람들과 함께 이곳 대전 예술의 전당에서 새로운 추억을 만들어갈까 하는데요. 여러분들도 이번 주말 함께 대전 예술의 전당에서 봄의 기운을 만끽하시는 건 어떨까요?